저희 지금 모에레누마 공원 가는 길인데 여기 미조 시장이었네요. 가는 길이. 아이. 이런 거 있는 곳이에요. 하이센더. 버스 센터에 왔어요. モエレの間公園東口。と全然関係ないので、ちょっとわからないんですけど。 우선 지하철 티켓 나왔습니다. 네 학교 뭐라고 하는데? 기억이 안 나는데? 이치는 아니었던 것 같아. 큐? 고주엔이었던 것 같은데? 고주엔? 니하크 큐. 다시 물어볼까? 니하크 교주엔, 니하크 큐주엔. 250円 아, 고주엔. 아리가또 고자이. 한국어로 안내하고 있습니다. 오늘의 컨디션은? 갑자기 생기 있어졌다. 오늘 컨디션은 눈알 빼고는 나쁘지 않은 느낌? 저는 나름 체력이 나쁘진 않은 편이어서 괜찮답니다. 아닌 것 같은데? 아니에요. 아니에요. 버스 타는 곳을 가고 있습니다. 바람이 너무 많이 부네요. 버스 210엔이에요. 갑니다. 가는 길이 한적하네. 나무길이 바람 때문에 부딪히는 소리가 되게 좀 무섭게 들려요, 되게. 자전거 빌려서 타고 가겠습니다. 저희 헬멧 쓰고 탔어요. 와, 길이라서 피라미드 안으로 들어왔는데, 와, 되게, 날씨 맑으니까 예쁘다. 피라미드. 왜죠? 저기 올라가야 예쁜 곳 다 보인다고 하는데 저기 사진 찍고 있는 거 아니야? 힘든 거 같아. 저기야? 너는 가고 싶어? 나는 가고 싶다기보단 가봐야 하지 않을까? 완전 무슨 민도 시작하면 같아. 저기 올라가 보도록 하겠습니다. 와, 대박이다, 여기. 그럼. 저희 이제 자전거 반납했고 밥 먹으러 가보겠습니다. 거기 웨이팅이 굉장히 길어서 웨이팅 하는 동안 다른 데를 갔다 올 수도 있을 것 같아요. 좋은 곳인 것 같아요, 여기. 지금 이틀 연속 공복에 자전거 탔더니 너무 배가 고프고 힘들어. 아까 버스에서 헤드뱅잉을 하시던데 아주 그냥. 아주 맛있게 잤어요. 제발. 이제 곧 웨이팅이 짧게. 짠! 토리톤스시랑 삿포로 맥주박물관이랑 가까워서 웨이팅 시간에 한번 들려봤습니다. 근데 아까 지나가는 사람들마다 얼굴이 빨개져가지고 지나가는데 즐거운 시간을 보내셨나봐요. 짠! 외관은 되게 이쁘네요, 되게. 뭔가, 뭐랄까. 예뻐요.
여기가 될 것 같은데? 원래 마실라 했는데 지금 초밥도 안 먹고 그래서 그냥 안 먹으려고. 맥주 축제에서 맥주도 먹었으니까. 이쁘게 생겨가지고 좀 탐나네요. 이거 귀엽다. 키가 되게 좀 탐나는데요? 오, 겁나 좋아요. 귀엽다. 엥? 곧 들어갈 수 있을 것 같아. 드디어. 저희 드디어 들어왔는데요. 한 2시간 넘게 기다린 것 같은데? 오늘의 추천 메뉴. 아니 이거 한글로 하고 이거를 일본어로 하자면 어쩌자는 거지? 뭔가 저희의 초밥을 이렇게 테이블마다 담당해 주신 분 계신가 봐요. 처음에 소개해 주셔서 조금 맞아. 그래서 무슨 약간 뭐랄까. 내가 뭐라고 내보는 이런. 참치 대뱃살. 맛있다. 맛있어? 다음은 그냥 온갖 해물 올려져 있는. 해산물 좋아하는 사람 입장으로서 맛있어? 손님 먹고 진짜 감동했어. 진짜? 진짜. 진짜 이런 맛. 맛있는 데인가 보네. 맛있어. 맛있긴 해. 난 해물 맛을 잘 모르니까. 다 넣고 계산하는데 나한테 이컵 파란 거예요. 뭔가 스시도 맛있었으니까 안 살 수가 없어서 2개 샀어요. 엄청 바스락바스락거려. 내가 동키에 가보도록 할게요. 지친 사람. 여기 바로 파라코예요. 저희가 포기한 곳인데 여기. 스리폰 줄 하나도 없어요. 기저귀 사야 되나? 이제 필요한 엄마의 심부름 무좀약을 사보도록 하겠습니다. 일단 돈키호테 쇼핑하고 있는데 좀 찍기 힘드니까 안 찍을게요. 돈키호테 유튜브에서 많이 비싸니까 그거 보세요. 돈키호테 영상 안 찍을라 했는데 여기가 애니메이트보다 더 좋은 것 같아서 여기 4층에 있거든요. 저기서 아까 동묘처럼 옷 싹 다 뒤지고 막 이게 훨씬 좋네요. 삿포로는 애니메이트보다 그냥 메가돈키에서 구경하는 게 나을 것 같네요. 하이크 같은 거 발견해서 봤더니 어때요? 뭐야 이거 연습? 바리바리 걸즈 누가 봐도 나 관광객이에요 하면서 바로 TV타워 가서 기념품 샵부터 가서 보고 나중에 야경을 보고 사진을 찍도록 하겠습니다. 오늘 삿포로 마지막 저녁 어떠세요? 소불이다. TV타워에 갈 겁니다. 가고 있습니다. TV타워입니다. 좀 크죠? 에펠탑이다. 어? 1층 상황. 1층 상황. 무슨 소리야? 그럴 리가 없어. 3층은 이건 뭐야? 귀여워. 이거 찍고 싶은데? 이거 네가 바란 거잖아. 근데 이거 그거 아니야? 그 불판. 이런 거. 내가 아까 얘기한 거 엄청. 이거 내 거야. 스파이더 모양. 골든카무. 이거 뭐야? 저도가 아니라 골든 카메라야 이거? 응. 생각보다 높은데? 오.
되게 관람차 보인다. 미세한 거. 오호. 생각보다 진짜 높아. 무서워? 아니요? 아 갑자기 이런 데 서면 어떡해. 우와. 우와 높은데? 근데 벌써 야경을 미리 맛본 것 같아서 칸에 막아놨으면 좋겠는데? 갑자기 여기서 문이 열리면 어떻게 할 거야? 어? 열리면? 놀라겠지? 이게 끝이야? 뭐야, 여기도 있어? 뭐야, 귀엽다. 응? 이거는 타카이도 한장인가? 이거 되게 귀엽지 않나요? 네,どうですか? 키미가 뭐 어떻게 해? 무서워? 연약한 여자네. 그게 아니라 이게 왜 이렇게 딱 떨어지는 게 분리될 것 같아. 이게? 너 진짜 애니다. 저는 이게 무섭지 않나 봐요. 뭔가 이런 거는 안 떨어지니까 안 들었겠지. 그리고 이것도 뭔가 갑자기 열릴 수 있을 것 같은데. 정말? 그런 것 때문에 무서워서 못 가겠어. 이렇게 셀비타워에서 웃기다. 여기입니다. 뭐 먹지? 넘버원이 아무래도 저희 늦게까지 하는 데가 없어서 그냥 늦게까지 하는데 아무데나 찾아주질 않거든요. 좋은 것 같아요. 사실 풀리가 마음에 들고 그리고 내 앞에 있는 사람이 너무 예뻐서 스프 카레 나왔습니다. 치킨 스프 카레 시켰고요. 치즈밥 시켰어요. 맛있어? 뭐 맛이지? 아니 맛있는데 카레 맛인데 묽고 사람들이 브로콜리가 하도 맛있다고 그래서 한번 먹어보겠어. 엄마? 브로콜리 진짜 맛있는데? 그래? 응. 저 브로콜리 안 좋아하는데 스프 카레 먹는 블로그마다 무조건 브로콜리 추가하라고 그러거든요. 브로콜리 혐오자로서 먹어보겠습니다. 맛있지? 되게 맛있다. 브로콜리 어떻게 해서 이렇게 맛있게 할 수가 있지? 진짜 맛있다. 브로콜리가 진짜 맛있어. 브로콜리가 왜 이렇게 맛있는 거야? 이러고 하고 있어. 스프카를 다 먹고 파르페 마무리하러 왔습니다. 많아 사람? 今予約で満席で少々お待ちください。 満席なので숙소 근처の 파르페야を行ってきっと思います. 맞나? 또 마지막 건너야 돼? 지금 저희 파르페집 3번인가 빠꾸 먹고 지금 다 웨이팅 있고 지금 시간이 비록 11시지만 네 왔습니다. 지금 그렇네. 나는 김정은이 진짜 없다는 건 알겠지? 김전일? 김정은 사진이 아 김정일? 저는 치즈케이크랑 후르츠 파르페고 친구는 초콜릿도 파레를 시켰는데 상당히
카운시잖아요. 생크림이 아니라 아이스크림이구나. 아 진짜? 맛있네요. 완파 있습니다. 완파. 완패? 완파. 맛있었다. 마지막 밤은 그러게. 초점이 안 맞네. 눈물이 고여서 지금 초점이 안 맞는 거고요. 너무 슬프네요. 마지막을 이렇게 달달한 파르페로 끝냅니다. 혹시 어디서 오셨어요? 마지막 스즈키노 저녁 애월. 이제 돌아왔슈. 5일 동안 수고해준 제 동전지갑 이 빵꾸났어요 지금. 수고했어. 너무 더럽다. 씻고 짐 정리하고 자야겠죠? 너무 더럽네.